그렇죠. 사실은 이게 이제 어떻게 보면 전체 전반적인 토탈에 대해서 제가 이야기를 하고 싶은 이야기 중에 하나인데, 무조건 견적을 좀 저가로 받고 싶은 게 사실은 저 역시도 그렇고 여러분들도 그렇고 똑같은 생각일 거라 봅니다. 다만 여기서 이제 설계 능력 또는 시공 능력 또는 이 AS, 차후에 이제 AS 체계 이런 것들은 이제 사실 계약할 때 당시는 잘 보이지 않고 여러분들이 계측하기 어려운 부분이기 때문에 현명하게 선택을 한다고 하는 어떤 기준들이 좀 애매한 부분도 없잖아 있습니다. 자, 계속해서 여러분들이 이제 저렴한 견적을 고집을 하시게 되면은 결국에는 사후에 문제가 발생할 수 있는 여지가 좀 있습니다.